को फापालो मुसाफिर न समझो सबाई मुझे को मुसाफिर न समझो मैं आया नहीं हो बुलाया गया हो कि मेहमान बना कर सताया गया हो मैं रोया नहीं हो रुलाया गया हो। तो উর্দুতে বলছি, বাংলাটা তো বল। এই অনুচিতের জন্য, এই যুবকদের জন্য বাংলাটা বলে দিচ্ছি। ও হে কোফাবাসী আমায় মুসাফির ভেবো না। ও হে কোফাবাসী আমায় আমি এমনিতে আসিনি, দাওয়াতে এসেছি। আমি দাওয়াতে এসেছি মেহমান বানিয়ে কি যে কষ্ট দিল, মেহমান বানিয়ে কি যে কষ্ট দিল। আমি কাঁদিতে আসিনি, কাঁদানো হয়েছে। খুদা জানে कैसी मेज़बानी, बहादुर प्यास कहे बंद पानी। खुदा जाने है मेज़बानी, बहादुर प्यास कहे बंद पानी। कपाल मुकद्दर में है हो से कौसर का पीना, मुकद्दर